హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఫార్మ్ ఇన్ ఆర్మ్స్. ఈరోజు మనం బ్రాయిలర్ కోడి పెంపకం గురించి తెలుసుకుందాం. బ్రాయిలర్ కోడి పెంపకం భారతదేశంలో అత్యంత లాభదాయకమైన పశువుల వ్యాపారం. చిన్న పారిశ్రామిక పొలంలో పెద్ద పారిశ్రామిక బ్రాయిలర్ వ్యవసాయం చేయవచ్చు. భారతదేశంలో పౌల్ట్రీ పెంపకంలో బ్రాయిలర్ చికెన్ అత్యంత ప్రాచుర్యం పొందిన పక్షి. కోడి మాంసం వాణిజ్య మార్కెటింగ్ కోసం బ్రాయిలర్ను పెంచుతారు. బ్రాయిలర్లు 5 నుంచి 6 వారాల వయసు గల చిన్న కోళ్లు. అవి సౌకర్యవంతమైన ఎముకలతో మృదువుగా ఉంటాయి. హచ్చ నుంచి పెరిగిన కోడి యొక్క మృదువైన మాంసాన్ని బ్రాయిలర్ అంటారు. బ్రాయిలర్ పెంపకానికి చాలా తక్కువ పెట్టుబడి అవసరం, ఎందుకంటే వాటిని 6 వారాల్లో పెంచి విక్రయించవచ్చు. ప్రపంచంలో 5వ అతిపెద్ద బ్రాయిలర్ ఉత్పత్తిదారు భారతదేశం. ఏదేమైనా పౌల్ట్రీ మాంసం యొక్క తలసరి లభ్యత ICMR సిఫారసు కంటే చాలా తక్కువగా ఉంది. ఇది సంవత్సరానికి 11 కిలోల మాంసం. రైతులకు అనువైన పెంపకం వాతావరణాన్ని కల్పించిన అనేక కార్పొరేట్ కంపెనీలు ఉన్నందున రైతులకు ఇకపై బ్రాయిలర్ను మార్కెట్ చేయడం కష్టం కాదు. మాంసం కోసం బ్రాయిలర్ను పెంచుతారు కాబట్టి ఆశించిన ఫలితాలను పొందడానికి చక్కటి ప్రణాళికతో కూడిన బ్రాయిలర్ నిర్వహణ అవసరం. పెంపకం వివిధ మార్గాల్లో అనుసరించబడుతుంది. వాటిని ఒకే బ్యాచ్గా లేదా బ్రూడింగ్ మరియు పెంపకం యొక్క బహుళ బ్యాచ్లలో పెంచుకోవచ్చు. పెంపకం వివిధ మార్గాల్లో అనుసరించబడుతుంది. వాటిని ఒకే బ్యాచ్గా లేదా బ్రూడింగ్ మరియు పెంపకం యొక్క బహుళ బ్యాచ్లలో పెంచుకోవచ్చు. ఒకవేళ కోడి పిల్లలు తదేకంగా చూస్తూ దగ్గరకు వచ్చినప్పుడు స్పందించకపోతే వారు అనారోగ్యంతో ఉన్నారని సూచిస్తుంది. అనారోగ్యకరమైన కోడి కాలు నిటారుగా ఉంటాయి మరియు పొడవుగా ఉంటాయి. వంకరకాలు వైకల్యాల సంకేతాలు కావచ్చు మరియు అనారోగ్యం యొక్క సూచన కాదు. అయినప్పటికీ అవి అంతర్లీన శారీరక స్థితి యొక్క లక్షణాలు కూడా కావచ్చు. పౌల్ట్రీ పెంపకంలో ఆహారం ప్రధాన పాత్ర పోషిస్తుంది. వాణిజ్య స్థాయిలో సమర్థవంతమైన పౌల్ట్రీ నిర్వహణ కోసం ఫీడింగ్ నిర్వహణ ఒక ముఖ్యమైన అంశం. పోషకాహార పరంగా ఫీడింగ్ ఆరోగ్యంగా ఉండాలి మరియు వాటిలో తగినంత పోషకాలు ఉండాలి. పోషకాలు తగినంతగా లేకపోవడం వల్ల పేలవమైన పనితీరుకు దారితీస్తుంది. సాధారణ కొవ్వు, ప్రోటీన్లు, కార్బోహైడ్రేట్లు, విటమిన్లు మరియు ఖనిజాలు కాకుండా వాటికి తగిన మొత్తంలో సూక్ష్మ పోషకాలను కూడా అందించాలి. మగ మరియు ఆడ బ్రాయిలర్ల వృద్ధి రేట్లలో ఆడవారి కంటే మగవారి వృద్ధి రేటు ఎక్కువగా ఉంటుంది. ఆడ బ్రాయిలర్ల కంటే ఎక్కువ ఫ్లోర్ స్పేస్ మరియు పోషకాలు కూడా వారికి అవసరం. మగ బ్రాయిలర్కు వారి ఆడవారి కన్నా వారి ఆహారంలో ఎక్కువ ప్రోటీన్లు మరియు కార్బోహైడ్రేట్లు అవసరం. అందువల్ల మగ మరియు ఆడ బ్రాయిలర్ను పొదిగే రోజు నుండి మార్కెటింగ్ రోజు వరకు విడిగా పెంచుతారు. వారి రోజువారీ అవసరాలకు అనుగుణంగా వారికి ప్రత్యేకమైన ఆహారాన్ని కూడా అందిస్తారు. భారతదేశంలో బ్రాయిలర్ మార్కెటింగ్ ముందుగానే ప్లాన్ చేయాలి. భారతదేశంలో పండుగ కాలంలో మాంసానికి ఎక్కువ మార్కెట్ విలువ ఉండదు. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాము. మరెన్నో ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి.